Hello, Kitty. Hello. హలో సార్, కీర్తి, అది కాలేజెస్ ఏమన్నా జాయిన్ అవుతారా? కాలేజెస్ ఐడియా ఉండట్లేదు సార్. వాళ్ళు రావట్లేదు, వాళ్ళకి నెట్ సరిగా ఉండట్లేదు అంట. ఓకే ఓకే, అప్పుడు ఇవన్నీ కన్సిడర్ చేస్తారా? ఇప్పుడు మన క్లాసెస్ అన్ని ఇవన్నీ కన్సిడర్ చేస్తారు సార్. అంటే APSSDC లో కన్సిడర్ చేస్తారు లేదా అని, ఎవరు అటెండ్ అవ్వట్లేదు కదా. కన్సిడర్ చేస్తారు సార్, నేను కనుక్కుంటాను మళ్ళీ కావాలంటే. ఓకే ఓకే, అన్నీ క్యాజువల్గా అడిగాలేమ్మా నేను. అంటే పర్లేదు సార్. ఓకే ఓకే ఓకే, స్టార్ట్ చేస్తాను. ఓకే సార్. Welcome everybody to the day 8 of Java online ESC classes. So our today's agenda is instance variables, static variables, local variables, and we'll see that this keyword at the end of this class. And till last class we discussed about the basics and variables with the data types, and we had an example also in the last class, this one. So creating of all data types and printing them. Then now let's run through the instance variables. So I'm creating a class here, instance vars class. So ee class lo ippudu manam em chestam ante instance variables ante enti, vatini ela create chestam, ekkada create chestamu, vatini access cheyalante em cheyali ane chuddam. Okay, fine. So instance variables, instance ante object, instance variables ante object variables. So the variables which can be accessed with the help of object. Object lekunda vitini access cheyadam kashtam anamata. So object tho access chese variables ni emantaru ante instance variables antaru. So these are non-static global variables which can be declared within the class body. Okay, so class body lo untayi ivi, scope vachese class body, within the class lo declare chestam, not in the method. Method lo declare chesthe local variable, method byte declare chesthe global variable. అండ్ వి నాన్ స్టాటిక్. సో నాన్ స్టాటిక్ థింగ్స్ ని ఎలా యాక్సెస్ చేస్తామంటే విత్ ద హెల్ప్ ఆఫ్ ఆబ్జెక్ట్, కాబట్టి వీటిని ఇన్స్టాన్స్ వేరియబుల్స్ అన్నారు. అండ్ వి ఆల్సో కాల్డ్ యాజ్ ఆల్సో నోన్ యాజ్ ఆబ్జెక్ట్ వేరియబుల్స్.
ఎందుకంటే ఆబ్జెక్ట్ లేకుండా వీరిని యాక్సెస్ చేయలేము. సో వెన్ ఇన్స్టాన్స్ వేరియబుల్స్ మెమరీ విల్ బి అలొకేటెడ్, వీటికి మెమరీ ఎప్పుడు అలొకేట్ అవుతుంది? మెమరీ will be allocated at the time of, sorry, at the time of object creation. So object create chese time lo memory allocate avutundi instance variables ki. Not only instance variables, instance methods na kuda vaatiki kuda memory allocate avutundi eppudu object create chesinappudu. Then the third point, instance variables will have default values. Suppose meeru variable declare chesaru but elanti value assign cheyaledu, appudu entante default values assign ayyindi anamata instance variables ki. Instance variables can be public, private, protected and default. So instance variables ki elanti access specifier aina ivvachu anamata, public ivvachu, private ivvachu, protected ivvachu and default ivvachu. So there will be no issues. Okay, now let us see a scenario here. Drawing a box here. Assume it is a class. So assume it is a class here. There is a class player. And there are several properties a player can have. Player ki chala properties untai basic ga. Ante name, age, attributes inka cheppalante name of the player, age, team, style of, so style of play, with either right hand or left hand, a style of play chestaru, ivanni entante generally ga player kunde unique attributes. Ippudu oka player class undi and there will be multiple players. Manaku multiple players undachu. So for each and every player no need to create a separate object, separate class. Okoka player oka class create cheyalsina avasaram ledhu. For every player we can just create one object. Okoka player ki okoka object, one object, another object and another object, like this. Let me draw some big circles. Okay.
like this. So there are three objects we have created for the class player. All these three points to the player class because they are objects of the same. Ippudu okoka player object lo, so assume it is p1 and a first object, p2 is the second one, p3 is the third one. There are three. Okay, we'll have different colors for them. So orange lo undevani manaku objects and the yellowish, this is the class player class. So there are objects derived from the class player. P1, P2, P3 are the objects derived from the class player. Now, when the time P1 created, P1 an object created an approved, a P1 ane oka area lo, just a second. Yeah. నేమ్ అనే ఒక వేరియబుల్ కూడా మెమరీ అలొకేట్ అవుతుంది అనమాట. అలాగే ఏజ్, టీమ్, యాజ్ యూజువల్ స్టైల్ ఆఫ్ ప్లే. ఓకే, సపోజ్ ఇఫ్ ఐ గివ్ నేమ్ హియర్ కోహ్లీ 30, ఇండియా right. Okay, so this is about the first object, and whenever there is a second one, again you can see the memory allocation for the same variables. P2 good are they variables, right? But values different undachu. Okay, so let us have a different player here. Johnson, left. Okay, that is our second player. So when it comes to third one also, again the variables are different. Okay, so mali separate ga memory allocation create avutundi variables ki p3 lo. Ikkada values vachesi Rohit 33. Okay, now if you can compare all the objects, the attribute values are different. And type name anitlo undi, age anitlo undi, team anitlo undi, alage style of play kuda anitlo undi. But different entante aa variables ki manam assign chesina values different. Ippudu meer p1 ni ekkada operate chesina so when you're operating p1 anywhere in this object scope, ee object enta varaku ekkadaithe scope untundo aa scope lo meer p1 ekkada operate chesina, it will show you these values ante Kohli 30, India. Okay, so only these values can be displayed and can be accessed. So whenever you are operating p2, the values are different. When you are operating p3, again they are different. Okay, so every time object created, the memory will be allocated for instance variables. So instance variables behavior ila untund anamata. మనకు ఆబ్జెక్ట్ క్రియేట్ చేసిన ప్రతిసారి ఏమవుతుందంటే మెమరీ అలొకేషన్ జరుగుతూ ఉంటుంది ఇన్స్టాన్స్ వేరియబుల్స్ క్లాస్ లో ఉన్నవాళ్ళకి. రైట్, నౌ లెట్ అస్ క్రియేట్ అన్ ఎగ్జాంపుల్. ఓకే, సో దిస్ ఇస్ ద సినారియో. సో ఫస్ట్ ఒక శాంపుల్ ఎగ్జాంపుల్ చూద్దాం. సో ఐ హ్యావ్ ఏ స్ట్రింగ్ నేమ్ హియర్. So this is an instance variable. Instance variables ani ela cheppagalarante adi class scope lo undi static keyword lekunda non static keyword tho unde dan instance variable antaru. Clear? Then
if we create object to instance with class, sorry, instance versus class, I1 is equal to new instance versus alage ide class ki inkoka object create chestunnanu. So can't we have multiple objects for a class? ఒక క్లాస్కి మల్టిపుల్ ఆబ్జెక్ట్స్ ఉండకూడదా? ఉండొచ్చు. సో ఒకే క్లాస్కి ఇప్పుడు టూ ఆబ్జెక్ట్స్ I1, I2 అని క్రియేట్ చేశాను. సో ఇప్పుడు వాల్యూ అసైన్ చేయాలి. I1.name. సో I1's name is going to be ABC. అలాగే I2.name DF. If we display these values, I1.name sets out I2.name. Now please observe the output here. I1 వచ్చేసి ABC చెప్తుంది, I2 వచ్చేసి DF అనే వాల్యూని డిస్ప్లే చేస్తాయి. సో మీరు లాస్ట్ అసైన్ చేసిన వాల్యూ నేమ్ అనే వేరియబుల్ కి DF, కాబట్టి I1 కూడా DF ఉంటుంది అని అనుకోలేము. Okay, so it's not like that. Let me run the program. So ABC DF. So even after assigning the second object value before printing check mundhe second object value kuda assign chestam. Kani a object ka object individually execute avutnai tappa ekkada overlap avatledu, collide avatledu. So that is a specialty of instance variables and object. Ante object variables. So object maintains a unique memory area, so that which will never share the memory area with other objects. Eppudu kuda oka object dani memory location ni vere oka object tho share cheskodu. Okay, so every time the objects will maintain a separate memory area and separate memory location, and they will not share with other objects. Other objects tho a memory area ni share cheskodu. ఇప్పుడు I3 క్రియేట్ చేద్దాం. వన్ మోర్ ఆబ్జెక్ట్ I3, నేమ్ ఇట్ యాస్ I3. నౌ ఇఫ్ ఐ డిస్ప్లే ద I3, ఇట్ విల్ షో యూ డిఫాల్ట్ వాల్యూ. నో డిఫాల్ట్ వాల్యూ ఏంటంటే స్ట్రింగ్ కాబట్టి ఐ నేమ్ అనేది అడ్జస్ట్ I3.name. Okay, so name is a string variable. String variable ki default value entante null. See there, it shows null for I3, third one ki, because we haven't assigned any value to the name variable which is belongs to I3. I3 ki sambandhinchina object ki ఆబ్జెక్ట్ వేరియబుల్ కి, అంటే ఆబ్జెక్ట్ I3 ని యూజ్ చేసి మీరు ఎలాంటి నేమ్ సెట్ చేయలేరు కాబట్టి అది నల్ వస్తుంది. అదేంటి, I1 I2 అసైన్ చేస్తున్నాం కదా, ఆ వాల్యూస్ కిందకి రావచ్చు కదా. సో ఇట్స్ అబ్సల్యూట్లీ ఎ రాంగ్ అప్రోచ్. సపోజ్ ఇఫ్ ఆబ్జెక్ట్స్ ఆర్ యాక్టింగ్ లైక్ దట్ మీన్స్ సంథింగ్ ఈస్ గోయింగ్ రాంగ్. అది జావా బిహేవియరే కాదనమాట. సో జావానే కాదు, ఎక్కడైనా కూడా ఏ ప్రోగ్రామింగ్ లాంగ్వేజ్ లైనా, ఆబ్జెక్ట్ ఓరియంటెడ్ ప్రోగ్రామింగ్ లాంగ్వేజ్ లో, whenever you create object, it maintains a separate memory location and it safely preserve its properties. Then properties ni chaala safe ga preserve chesi pettukuntundi. So properties ante just like ikkada object create chesaru I1. I1 is object to which class? Instance versus class. Instance versus class lo unde properties enti? Name, main. So main ni manam separate ga call chesam avasaramledu kabatti manam name ni call chestam. నేమ్ ని కాల్ చేసి నేమ్ లో వాల్యూ స్టోర్ చేస్తాం. ఓకే, సో దట్స్ వాట్ హ్యాపెన్ హియర్ ఇన్ దిస్ ఎగ్జాంపుల్. ఇప్పుడు మనం ప్లేయర్ ఎగ్జాంపుల్ తీసుకున్నా కూడా సిమిలర్ లెవెల్ అలాగే ఉంటుంది. క్లాస్ ప్లేయర్ ఓకే, లెట్స్ నాట్ హ్యావ్ మెయిన్ మెథడ్ హియర్.
ఇక్కడ మెయిన్ మెథడ్ తీసేస్తున్నాను. ఐఎమ్ గోయింగ్ టు క్రియేట్ పబ్లిక్ వేరియబుల్స్, పబ్లిక్ స్ట్రింగ్, ప్లేయర్ నేమ్. Public int age, public string style. So there are three variables. ఈ క్లాస్ లో ఓన్లీ వేరియబుల్స్ ఉన్నాయి, అక్కడ మెయిన్ మెథడ్ లేదు. ఇప్పుడు నేను ఒక సపరేట్ క్లాస్ క్రియేట్ చేస్తా. దట్ క్లాస్ ఇస్ ప్లేయర్ టెస్ట్. Let's have main in this class. ఇప్పుడు ఈ క్లాస్ నుంచి ప్లేయర్ క్లాస్ కి ఆబ్జెక్ట్ క్రియేట్ చేసి p1 is equal to new player. అలాగే p2 and p3. So p1 dot pname, okay, is equal to Kohli. Alage p1 dot age is equal to 30. p1 dot style is equal to right. Similarly, we have to assign values for p2 as well. So this is about another player, 35, and you know the player Johnson. Let's change the object name also to p2. This is about p3. Another different name, P3. Okay, now if we display the values one by one, okay, so player one and display just now. So what I would like to display about player one? Name of the player. Okay, so p1 dot name, just display p1 dot name. P1 dot p name, I think. Yeah, p name variable name player class le ela untundo meer alage use cheyali test class lo kuda. So your object should access those variables. Me object aa variables ni access chesela undali, same naming tone undali, different names kudaru. So age p1 dot age. Next one more style. P1 dot style. Okay, so this is about player one. But player two display cheyalante. So again writing similar things with a different number, and a p2 again for 3, p3 and p3. Okay, now if we display this, then execute chesthe manaku output vastundi. See the output. So first we are displaying about player one ikkada. Kohli A30 right, Johnson 35 left, right Rohit 33 right. Okay, so this is a example for this scenario. Ikkada manam chesukunna scenario ki example anamata ila untundi. So how many objects you create, ila enni objects create chestaro ala ప్రతి ఆబ్జెక్ట్ కి మీరు వాల్యూస్ రైట్ చేసి వాల్యూస్ ని డిస్ప్లే చేయాల్సి ఉంటుంది అన్నమాట. ఓకే, సపోజ్ మీకు 10 ఆబ్జెక్ట్స్ ఉన్నాయి.
సో 10 times ఇలా చేయడం అనేది ఇట్స్ అ డిఫికల్ట్ ప్రాసెస్. అప్పుడు దాన్ని మేము ఆటోమేట్ చేస్తాం, ఒక ఫర్ లూప్ పెట్టుకొని ఆబ్జెక్ట్ అరే పెట్టుకొని. సో విల్ డిస్కస్ దట్ కాన్సెప్ట్ లేటర్. అరేస్ వచ్చినప్పుడు మనం అలా ఆ స్టైల్లో ప్రోగ్రామ్ రాద్దాం. ఓకే, సో ఇప్పుడు మనకున్న నాలెడ్జ్ వర్క్ ఈ ప్రోగ్రామ్ని ఎలా సింప్లిఫై చేయొచ్చు. సో వన్ ఆఫ్ ద బెస్ట్ అప్రోచ్ ఇస్ పాసింగ్ పారామీటర్స్, పారామీటర్స్ని పాస్ చేయడం. సో పారామీటర్స్ని ఎలా పాస్ చేస్తారు, లెట్ అస్ సీ. లెట్ మీ టేక్ ద ప్లేయర్ క్లాస్. ఈ ప్లేయర్ క్లాస్లో నేను కొన్ని మెథడ్స్ క్రియేట్ చేస్తున్నాను. పబ్లిక్ void set iname. ante name anedi string kabatti ila ichestunnanu. Okay, so ippudu em chestunnanu ante this is parameter variable also known as local variable. Parameter variables ni local variables ane antaru. సో ఇప్పుడు ఏంటంటే మీరు ఈ మెథడ్ని కాల్ చేసినప్పుడు ఒక నేమ్ని పాస్ చేస్తారు. ఆ నేమ్ ఏం చేస్తుందంటే గ్లోబల్ వేరియబుల్కి అసైన్ చేస్తుంది. ఎలా చేస్తుంది, సో పి నేమ్ ఇస్ ఈక్వల్ టు నేమ్. సో యూఆర్ జస్ట్ అసైనింగ్ లోకల్ వేరియబుల్ టు గ్లోబల్. సో కామెంట్ రాస్తుంది అసైనింగ్ పారామీటర్ వాల్యూ టు గ్లోబల్ వేరియబుల్. అలా ఒక్కొక్క మెథడ్కి ఒక్కొక్క సెటర్ మెథడ్ రాయొచ్చు. ఫర్ ఏజ్ ఆల్సో యూ కెన్ రైట్ సెట్ ఏజ్. ఇక్కడ ఇంట్, ఎందుకంటే ఏజ్ అనేది ఇంటీజర్ కదా. లెట్ మీ చేంజ్ ద వేరియబుల్ నేమ్. ఏజీ ఈజ్ ఈక్వల్ టు ఏజీ. ఏజీ అంటే లోకల్ వేరియబుల్, ఏజీఈ అంటే గ్లోబల్ వేరియబుల్. సో ఇప్పుడు ఇక్కడ కూడా సేమ్ నేమింగ్ వాడారనుకోండి, లోకల్ వేరియబుల్ గ్లోబల్ వేరియబుల్ రెండు సేమ్ నేమింగ్స్తో ఉంటే జేవిఎం కన్ఫ్యూజ్ అవుతుంది అక్కడ. సో గ్లోబల్ వేరియబుల్ని పాయింట్ చేయలేకపోతుంది. బికాజ్ వెన్ ఎవర్ యూ సే ఏజ్ ఇన్ దిస్ మెథడ్, ఈ మెథడ్లో మీరు ఏజ్ అన్నప్పుడు అది లోకల్ వేరియబుల్ని టార్గెట్ చేస్తే కానీ గ్లోబల్ వేరియబుల్ని టార్గెట్ చేయదు. ఇప్పుడు ఈ రెండు నేమ్స్కి మధ్యలో ఉన్న కాన్ఫ్లిక్ట్ని అవాయిడ్ చేయాలంటే మనం ఏం చేస్తామంటే దిస్ కీవర్డ్ యూజ్ చేస్తాం. సో దిస్ డాట్ ఏజ్ అంటే ఇప్పుడు గ్లోబల్ వేరియబుల్ పాయింట్ చేస్తుంది. ఇప్పుడు ఆ గ్లోబల్ వేరియబుల్కి మీరు ఏం చేస్తారంటే లోకల్ వేరియబుల్ అసైన్ చేశారు. ఓకే, సో దిస్ ఈస్ కాల్డ్ దిస్ కీవర్డ్. ఫర్ టైమ్ బీయింగ్ లెట్ అస్ హ్యావ్ డిఫరెంట్ నేమ్స్. ఇప్పటికైతే డిఫరెంట్ నేమ్స్ అలా పెట్టించుకున్నాను. ఏజ్ సెట్ చేసాం. నెక్స్ట్ స్టైల్ పబ్లిక్ వర్డ్ సెట్ స్టైల్ స్ట్రింగ్ ఎస్టివై అండ్ స్టైల్. ఓకే, నౌ హౌ కెన్ యూ సెట్ ద నేమ్స్. ఇప్పుడు నేమ్స్ని ఎలా సెట్ చేసుకోవచ్చు అంటే నో నీడ్ టు యాక్సెస్ వేరియబుల్స్. ఇప్పుడు వేరియబుల్స్ని యాక్సెస్ చేయాల్సిన అవసరం లేదు. యూ కెన్ కాల్ మెథడ్స్. సో p1 డాట్ చూసారా సెట్ p నేమ్. ఓకే, అలాగే p1 డాట్ సెట్ ఏజ్ సెట్ స్టైల్. ఇలా ఒక్కొక్కటి కాల్ చేయాలి. ఇలా ఒక్కొక్కటి కాల్ చేయడం ఇబ్బందిగా ఉంది అని అనుకుంటే లెట్ అస్ క్రియేట్ అనదర్ వర్షన్ ఆఫ్ ద మెథడ్ విచ్ కెన్ సెట్ ఆల్ ద వాల్యూస్ ఎట్ ఎ టైమ్. అన్ని వాల్యూస్ని ఒకేసారి సెట్ చేయడానికి ఒక మెథడ్ క్రియేట్ చేసుకోవచ్చు కావాలంటే. సెట్ అట్రిబ్యూట్స్ అనే ఒక మెథడ్ కాల్ చేస్తున్నాను. సో దిస్ మెథడ్ షుడ్ హ్యావ్ సమ్ ఆర్డర్. స్ట్రింగ్ నేమ్ ఇంట్ ఏజీ స్ట్రింగ్ ఎస్టివై చూసారా. అంటే ఇప్పుడు ఈ ఒక్కొక్క వేరియబుల్ని ఒక్కొక్క లోకల్ వేరియబుల్ని తీసుకెళ్ళి మనం గ్లోబల్ వేరియబుల్కి అసైన్ చేయాలి. లైక్ దిస్ we are doing here in every individual method the same steps copy and paste. So ipudu meer values ni set cheyadaniki player class ki
మీకు టూ వర్షన్ ఆఫ్ మెథడ్స్ ఉన్నాయి. వన్ వర్షన్ వచ్చేసి ఇండివిజువల్గా ఒక్కొక్క వేరియబుల్ని అసైన్ చేయడం, అనదర్ వర్షన్ వచ్చేసి అట్ ఏ టైం అన్ని వేరియబుల్స్ని ఒకేసారి అసైన్ చేయడం. సో ఇప్పుడు p1 డాట్ సెట్ అట్రిబ్యూట్స్ అనే ఒక మెథడ్ని కాల్ చేసి ఆస్క్ వన్ బై వన్, సో కోహ్లీ 30 అండ్ రైట్. ఓకే, సేమ్ ఇలాగే, ఇంక ఇది అవసరం లేదు, దిస్ వన్ ఈజ్ నాట్ రిక్వైర్డ్. సిమిలర్లీ p2 డాట్ సెట్ అట్రిబ్యూట్స్ ద నేమ్ ఇస్ జాన్సన్, ఏజ్ ఇస్ 35, లెఫ్ట్ అండ్ దిస్ ఇస్ నాట్ రిక్వైర్డ్ నౌ. ఇంకా అలా ఇండివిజువల్గా ఒక్కొక్క వేరియబుల్కి అసైన్ చేయడం అనేది అవసరం లేదు. సో వెన్ యూ హ్యావ్ దిస్ టైప్ ఆఫ్ వర్షన్స్, సారీ సో p3 సెట్ అట్రిబ్యూట్స్ రోహిత్ 33 అండ్ రైట్. ఓకే, సో దిస్ ఈస్ ఆల్ అబౌట్ దిస్ థింగ్స్, సెట్టింగ్ ద వాల్యూస్ యూజింగ్ పారామీటర్ పాసింగ్. సో పారామీటర్స్ పాస్ చేసి వాల్యూస్ని సెట్ చేయడం ఇలాగనమాట. దెన్ డిస్ప్లేయింగ్ ఈజ్ ఆల్సో బిగ్ ప్రాబ్లమ్. ఇక్కడ డిస్ప్లే చేయడం కూడా ఒక పెద్ద ప్రాబ్లం, ఎందుకంటే ప్రతిసారి ఇన్ని వేరియబుల్స్ మనం యాక్సెస్ చేయడం అనేది ఇట్స్ నాట్ ఎ రైట్ అప్రోచ్. ఓకే, సో దీన్ని కూడా మనం సింప్లిఫై చేయొచ్చు. ఎలాగంటే పబ్లిక్ వైడ్ షో అట్రిబ్యూట్స్, సో షో అట్రిబ్యూట్స్ కాల్ చేసినప్పుడు మనకు ఇవన్నీ డిస్ప్లే చేయాలి, ఈ అట్రిబ్యూట్స్ అన్ని డిస్ప్లే చేయాలి. So no need to use object name. Okay, done. ఇప్పుడు మీరు ప్రతిసారి ఇన్ని వేరియబుల్స్ యూస్ చేసి మీరు డిస్ప్లే చేయాల్సిన అవసరం లేదు. ఇప్పుడు మనకు సింప్లిఫికేషన్ ప్రాసెస్ అయిపోయింది, ఇది వీ హ్యావ్ ఆప్టిమైజ్డ్ ద కోడ్ హియర్. సో వీఆర్ జస్ట్ రీయూజింగ్ ద సేమ్ మెథడ్ ఫర్ మల్టిపుల్ పర్పసెస్. ఫస్ట్ ఫర్ p1 ఆబ్జెక్ట్, p1తో షో అట్రిబ్యూట్స్ అని మెథడ్ కాల్ చేస్తే ఆటోమేటిక్గా ప్లేయర్ వన్ వచ్చేస్తాడు. అలాగే p2 డాట్ షో అట్రిబ్యూట్స్ అన్నప్పుడు ప్లేయర్ 2 డిస్ప్లే అయిపోతుంది అయిపోతాడు. దెన్ p3 డాట్ షో అట్రిబ్యూట్స్, సో హీ విల్ ఆల్సో బి డిస్ప్లేడ్. ఇప్పుడు అన్ని ప్లేయర్స్ వచ్చేస్తారు చూడండి, కోహ్లీ, జాన్సన్ అండ్ రోహిత్. ఓకే, సో వాట్ వీ హావ్ డన్ ఇస్ సెట్ అట్రిబ్యూట్స్ అనే మెథడ్ని క్రియేట్ చేసి, ఒకసారి క్రియేట్ చేసి 3 times యూజ్ చేస్తాం, విత్ p1, విత్ p2 అండ్ విత్ p3. అలాగే షో అట్రిబ్యూట్స్ అనే మెథడ్ ఒకసారి క్రియేట్ చేసి 3 times యూజ్ చేస్తాం, విత్ p1, విత్ p2 అండ్ విత్ p3. సో దట్ ఈస్ అ స్పెషాలిటీ ఆఫ్ క్రియేటింగ్ ఆబ్జెక్ట్స్ అండ్ మెథడ్స్ ఆఫ్ ఎ క్లాస్. సో ఆబ్జెక్ట్ క్రియేట్ చేయడం వల్ల ఒక్కొక్క యూనిక్ స్టేట్ మెయింటైన్ చేస్తుంది, ఒక్కొక్క ఆబ్జెక్ట్లో ఒక్కొక్క డిఫరెంట్ కైండ్ ఆఫ్ వాల్యూని స్టోర్ చేస్తుంది. అలాగే మెథడ్స్ని క్రియేట్ చేయడం వల్ల కోడ్ రియూజబిలిటీ పెరుగుతుంది అనమాట. అలా కాకుండా మీరు మొత్తం రాసుకుంటూ వెళ్ళాలి. ఇప్పుడు 10 times నీ షో అట్రిబ్యూట్స్ కాల్ చేయడానికి ఐ డోంట్ బదర్. 10 times షో అట్రిబ్యూట్స్ కాల్ చేయాలంటే ఎస్ ఐ కెన్, నేను కాల్ చేస్తాను. బట్ 10 times ప్రతిసారి నేమ్, ఏజ్, స్టైల్, నేమ్, ఏజ్, స్టైల్ డిస్ప్లే చేయడం అనేది ఇట్స్ అ బిగ్ ప్రాసెస్. సీ హౌ వీఆర్ ఆప్టిమైజింగ్ ద కోడ్ బై క్రియేటింగ్ మెథడ్స్ అండ్ సెండింగ్ ద వాల్యూస్ టు ద మెథడ్స్ విత్ ద హెల్ప్ ఆఫ్ పారామీటర్ పాసింగ్. దీస్ ఆర్ కాల్ యాజ్ మెథడ్ పారామీటర్స్. వీటిని మెథడ్ పారామీటర్స్ అంటారు. ఇలా పారామీటర్స్, సింగిల్ పారామీటర్స్ ఉంటాయి, మల్టిపుల్ పారామీటర్స్ కూడా ఉంటాయి, ఎనీ నెంబర్ ఆఫ్ పారామీటర్స్. ఓకే, అది 1, 2, 3, 4 అని కాదు, యూ కెన్ హ్యావ్ ఎనీ నెంబర్ ఆఫ్ పారామీటర్స్.
బట్ ట్రై టు అవాయిడ్ పారామీటర్స్ మోర్ దాన్ ఫైవ్ ఆర్ సిక్స్. ఫైవ్ సిక్స్ మించి పారామీటర్స్ ఉండకూడదు అని కోడింగ్ స్టాండర్డ్స్ లో మెన్షన్ చేస్తారు. ఓకే, ఇన్ కేస్ వర్స్ట్ కేస్ తప్పలేదు అని అనుకుంటే వీ కెన్ గో హెడ్, బట్ మ్యాక్సిమం మనం క్రియేట్ చేసే మెథడ్స్ ని ఎలా క్రియేట్ చేయాలంటే నాట్ మోర్ దాన్ ఫైవ్ ఆర్గ్యుమెంట్స్ అని మనం ఫిక్స్ చేసుకోవాలి. యాక్చువల్గా అయితే త్రీ అంటే అంతకు మించి ఉండకూడదు అని అంటారు, బట్ మీరు టెన్ క్రియేట్ చేసినా టెన్ తీసేసుకుంటుంది, ప్రోగ్రామ్ తీసుకుంటుంది, బట్ ఆ మెథడ్ మీద ఎక్కువ బటన్ పడిపోతుంది. ఎక్కువ పారామీటర్స్ పాస్ చేసినప్పుడు రన్ టైంలో వాల్యూస్ సెట్ అవుతాయి, ఆ రన్ టైంలో వాల్యూస్ ఇన్సర్ట్ చేసేటప్పుడు విల్ టేక్ లాట్ ఆఫ్ టైం. ఓకే, అంటే ఈ చిన్న చిన్న ప్రోగ్రామ్స్ మీరు ఆ టైం క్యాల్కులేషన్ అనేది మీరు మెజర్ చేయలేరు, వీ కెనాట్ జస్టిఫై దట్, బట్ యూ కెన్ సీ ద డిఫరెన్స్ వైల్ యువర్ స్టార్టెడ్ వర్కింగ్ ఆన్ రియల్ టైమ్ ప్రాజెక్ట్స్. ఎప్పుడైతే ప్రాజెక్ట్స్ మీద కూర్చొని మీరు రియల్గా మీరు అలాంటి ఇష్యూస్ని ఫేస్ చేస్తారు అప్పుడే మీకు పెయిన్ తెలుస్తుంది అన్నమాట. ఇట్లా చిన్న చిన్న ప్రోగ్రామ్స్ మనం చేసే సింపుల్ సింపుల్ ప్రాక్టీస్ ప్రోగ్రామ్స్ ఇక్కడ మీకు ఆ మెజర్మెంట్ అనేది అస్సలు తెలియదు. మీరు 10 కాదు 15 ఆర్గ్యుమెంట్స్ ఇచ్చినా మీకు ఇక్కడ పర్ఫార్మెన్స్ ఇష్యూస్ రావు. బట్ మనం నేర్చుకునేది చిన్న చిన్న ప్రోగ్రామ్స్ చేయడానికి కాదు, ఈ చిన్న చిన్న ప్రోగ్రామ్స్ పెద్ద పెద్ద ప్రాజెక్ట్స్తో ఇన్వాల్వ్ అవ్వడానికి మనం నేర్చుకుంటున్నాం కాబట్టి. సో ట్రై టు మేక్ హ్యాబిట్ ఆఫ్ యూజింగ్ సమ్ గుడ్ ప్రోగ్రామింగ్ స్టాండర్డ్స్. మంచి ప్రోగ్రామింగ్ స్టాండర్డ్స్ యూజ్ చేసుకోవడానికి మనం కొన్ని హ్యాబిట్స్ని బిల్డ్ చేద్దాం ఇప్పటి నుంచే. ఓకే, దెన్ సో దిస్ ఈస్ అబౌట్ ఇన్స్టాన్స్ వేరియబుల్స్. చూసారు కదా, వన్ క్లాస్ డిఫరెంట్ ఆబ్జెక్ట్స్ అండ్ డిఫరెంట్ వాల్యూస్. సో నెక్స్ట్ స్టాటిక్ వేరియబుల్స్. ఈ స్టాటిక్ వేరియబుల్స్ ఏంటంటే దట్ ఈస్ రివర్స్ ప్రాసెస్, రివర్స్ ఆఫ్ ఇన్స్టాన్స్ వేరియబుల్స్. ఇన్స్టాన్స్ వేరియబుల్స్కి రివర్స్ ఈ స్టాటిక్ వేరియబుల్స్. అంటే ఆబ్జెక్ట్ యాక్సెస్ చేసేవి ఇన్స్టాన్స్ అయితే, ఆబ్జెక్ట్తో యాక్సెస్ చేయనివి స్టిల్ వీ కెన్ యాక్సెస్ విత్ ఆబ్జెక్ట్. మీకు ఆల్రెడీ చెప్పాను ఆబ్జెక్ట్తో స్టాటిక్ని నాన్ స్టాటిక్ని రెండింటిని యాక్సెస్ చేయొచ్చు. ఓకే, ఆల్మోస్ట్ పాయింట్స్ ఆర్ సేమ్, అన్ని పాయింట్స్ సేమ్ అనమాట ఇన్స్టాన్స్ వేరియబుల్స్కి స్టాటిక్ వేరియబుల్స్కి. బట్ వన్ అండ్ ఓన్లీ పాయింట్ ఈస్ దే ఆర్ నాట్ ఎట్ ఆల్ కపుల్ విత్ ఆబ్జెక్ట్, అవి ఆబ్జెక్ట్తో సంబంధం ఉండదు. అంటే మెమరీ అలొకేషన్. So static variables, memory will be allocated at the time of class loading. Class JVM లో లోడ్ అయ్యే టైంలోనే స్టాటిక్స్ కి మెమరీ అలొకేషన్ జరిగిపోద్ది. అంటే JVM won't wait for the object creation for static memory allocation. స్టాటిక్ మెమరీ అలొకేషన్ చేయడానికి జేవిఎం ఆబ్జెక్ట్ కోసం వెయిట్ చేయదు. అదే మన క్లాస్లో నాన్ స్టాటిక్స్ వేరియబుల్, నాన్ స్టాటిక్ మెథడ్స్ ఉంటే అప్పుడు జేవిఎం వెయిట్ చేస్తుంది. ఇట్ విల్ నాట్ అలొకేట్ మెమరీ టిల్ వీ క్రియేట్ ఆబ్జెక్ట్. ఎన్ని ఆబ్జెక్ట్ ఉంటే అప్పుడు ఆ ఇన్స్టాన్స్ వేరియబుల్స్కి ఇన్స్టాన్స్ మెథడ్స్కి మెమరీ అలొకేట్ చేయడం స్టార్ట్ చేస్తుంది. ఎన్ని వేరియబుల్స్ ఎన్ని ఆబ్జెక్ట్స్ ఉంటే అన్ని టైమ్స్ మెమరీ అలొకేషన్ జరుగుతుంది విత్ ఇన్ ద ఆబ్జెక్ట్ స్కోప్. సో వేర్ ఆర్ ద ఆబ్జెక్ట్ స్టోర్స్ అంటే హీప్ ఏరియా. ఆల్రెడీ జేవిఎం స్ట్రక్చర్లో మీకు చెప్పాను ఇన్స్టాన్స్ వేరియబుల్స్, ఇన్స్టాన్స్ మెథడ్స్ హీప్లో ఉంటాయి. క్లాస్ వేరియబుల్స్ అంటే ఇవే, స్టాటిక్ వేరియబుల్స్నే క్లాస్ వేరియబుల్స్ అంటారు. ఈ స్టాటిక్ వేరియబుల్స్ అన్నీ కూడా క్లాస్తోనే లింక్ అయి ఉంటాయి అనమాట, వీటికి ఆబ్జెక్ట్కి సంబంధం ఉండదు. బట్ స్టిల్ ఆబ్జెక్ట్ కెన్ యాక్సెస్ స్టాటిక్ వేరియబుల్స్ ఆల్సో, బట్ క్లాస్ నేమ్ కెనాట్ యాక్సెస్ నాన్ స్టాటిక్ వేరియబుల్స్. ఆబ్జెక్ట్ క్రియేట్ చేస్తే తప్ప మెమరీ అలొకేట్ కాదు నాన్ స్టాటిక్ వేరియబుల్స్కి. ఆబ్జెక్ట్ క్రియేట్ చేయకపోయినా మెమరీ ఆటోమేటిక్గా అలొకేట్ అయ్యేది ఇన్స్టాన్స్ వేరియబుల్స్కి. సో దట్ ఈస్ ద ఓన్లీ పాయింట్ డిఫరెన్స్ బిట్వీన్ స్టాటిక్ అండ్ ఇన్స్టాన్స్. ఇది ఒక్క పాయింట్ డిఫరెంట్ అనమాట. ఈ ఒక్క పాయింట్ వల్ల ఏంటంటే ఆబ్జెక్ట్ క్రియేట్ చేయాల్సిన అవసరం ఉండదు, డైరెక్ట్గా క్లాస్ నేమ్తో యాక్సెస్ చేయొచ్చు. ఓకే, సో ఆల్సో నోన్ యాజ్ క్లాస్ వేరియబుల్స్. ఇవే ఏంటంటే క్లాస్ వేరియబుల్స్ అని కూడా అంటారు స్టాటిక్ వేరియబుల్స్. Okay, let us see the approach. Assume there is a class person. Okay,
name of the person. What are the common things? Just a second. Not the person. Person adu. Idu oka different example try cheddam. Let us take some interesting thing. Vehicle. Yeah, vehicle. Yeah, so so there is a variable that is called engine source. Engine source ఏంటంటే fuel. Fuel లేకుండా ఇలాంటి vehicles run కావు. Then vehicle model. ఈ model ఒక్కొక్క vehicle కి ఒక్కొక్కలా different ఉంటుంది. Vehicle brand. ఈ brand name కూడా different గా ఉంటుంది. సో ఇక్కడ model name brand name different గా ఉంటాయి. కానీ ఇప్పుడు ఒక లారీ తీసుకుంటే అశోక్ లీలాండ్ లారీ అయినా టాటా వాళ్ళ లారీ అయినా కూడా భారత్ బెంజ్ లారీ అయినా కూడా మోడల్ బ్రాండ్ డిఫరెంట్గా ఉంటాయి. బట్ సోర్స్ వచ్చేసి ఫ్యూయల్. ఫ్యూయల్ లేదంటే ఎలాంటి వెహికల్ కూడా రన్ కాదు. ఇప్పుడు ఆ ఇంజన్ సోర్స్ అనే వేరియబుల్ని నేను ఏం చేస్తున్నానంటే ఐఆమ్ గోయింగ్ టు మేక్ ఇట్ యాజ్ స్టాటిక్ కైండ్. ఇప్పుడు ఈ వేరియబుల్ స్టాటిక్ వేరియబుల్. దిస్ ఈస్ గోయింగ్ టు బి స్టాటిక్ వేరియబుల్. Let us see how the objects are going to share this static memory. Static memory ni objects ela share chestuntai daniki memory allocation ela jarugutundi chuddam. As usual we'll create three different objects. Object 1, object 2. Object 3. Okay, three different objects. Let me annotate with a different color. So the orange colors are objects and yellow color is a class. The pink highlighted area, pink to highlight an area which is a static variable. Okay, now I'm going to make some links to objects. Objects ki link share chestunnanu. Right. Object 1, object 2, and object 3. Okay, ippudu memory allocation jarugutundi kada. Ee memory allocation jariginappudu ఆబ్జెక్ట్ క్రియేట్ అయినప్పుడు మెమరీ అలొకేషన్ జరిగేది ఎవరికంటే వెహికల్ మోడల్ దెన్ వెహికల్ బ్రాండ్. So for these two variables, the memory will be allocated whenever you create the object. Alage ikkada 407 Tata Aisher TD 100 Bharat Benz. So three different vehicles, three different brands, three different models, but the source is same. What is the source?
ఇక్కడ చూస్తే మీరు ఆ త్రీ ఆబ్జెక్ట్స్ కి మెమరీ అలొకేషన్ టూ వేరియబుల్స్ కి జరిగింది. ఆ ఇంజన్ సోర్స్ అనే వేరియబుల్ మెమరీ అలొకేషన్ ఇక్కడ జరగలేదు, బికాస్ ద ఇంజన్ సోర్స్ వేరియబుల్ ఇట్ లివ్స్ విత్ ఇన్ ద క్లాస్ ఏరియా, అది క్లాస్ ఏరియాలోనే ఉంటుంది. ఓకే, నౌ వాట్ దిస్ ఆబ్జెక్ట్స్ ఆర్ గోయింగ్ టు డూ ఇస్ ఆల్ దిస్ ఆబ్జెక్ట్స్ ఆర్ గోయింగ్ టు షేర్ ఇంజన్ సోర్స్. ఓకే, ఇంజన్ సోర్స్ ని షేర్ చేసుకుంటాయి ఇప్పుడు ఒక్కొక్క ఆబ్జెక్ట్. సో ఇప్పుడు మోడల్ నేమ్ తర్వాత బ్రాండ్ నేమ్ డిఫరెంట్ గా ఉన్నప్పటికీ సోర్స్ అనేది కామన్ అన్నమాట అన్నిటికీ. ఇప్పుడు మీకు అర్థమై ఉంటుంది స్టాటిక్ వేరియబుల్ ఎందుకు వాడతారంటే, వెన్ ఎవర్ టు హ్యావ్ కామన్ ప్రాపర్టీస్ ఫర్ ఆల్ ద ఆబ్జెక్ట్స్, ప్రతి ఆబ్జెక్ట్ కి కామన్ ప్రాపర్టీ ఒకటి ఉండాలి అనుకుంటే దెన్ ద స్టాటిక్ వేరియబుల్ ఇస్ రిక్వైర్డ్. ఓకే, సపోజ్ రేపు ఫ్యూయల్ అయిపోతాం, దుబాయ్ అండ్ మన సౌదీ అరేబియాలో ఫ్యూయల్ అయిపోయింది, దేర్ ఇస్ నో అదర్ వే ఓన్లీ ఎలక్ట్రిక్ అనుకోండి. సో ఇంజన్ సోర్స్ ఎలక్ట్రిక్ అన్నప్పుడు అన్ని వెహికల్స్ ఎలక్ట్రికే వాడాలి. ఇప్పుడు ఇంజన్ సోర్స్ ఫ్యూయల్ అన్నారు కాబట్టి అందరు ఫ్యూయల్ వాడుతున్నారు. రేపు ఫ్యూయల్ అయిపోయింది అనుకోండి, వీళ్ళందరూ ఏం చేయాలి, టాటా ఐషేర్ బెన్జ్ వీళ్ళందరూ ఏం చేస్తారంటే ఎలక్ట్రిక్ స్విచ్ అవుతారు. ఎలక్ట్రిక్ స్విచ్ అయినప్పుడు ఆటోమేటిక్గా ఇంజన్ సోర్స్ అందరికి మారిపోతుంది. సో ఇఫ్ వన్ ఇవన్నీ కమర్షియల్ వెహికల్స్ కదా, అందుకని నేను కమర్షియల్ వెహికల్స్ గురించి మాట్లాడుతున్నాను. సో ఇఫ్ ఇంజన్ సోర్స్ ఇస్ చేంజ్డ్ బై వన్ వెహికల్ ఇట్ విల్ రిఫ్లెక్ట్ ఆల్ ద అదర్ వెహికల్స్. ఇప్పుడు టాటా వాడు నా వెహికల్కి ఫ్యూయల్ కొనాల్సిన అవసరం లేదు, కరెంట్ ఉంటే చాలు, మీరు ఇంట్లో ఛార్జింగ్ పెట్టుకొని వెళ్ళిపోవచ్చు అని అంటాడు. అది చూసి ఇంకొకటి మోటివేట్ అవుతాడు ఐషర్, వాడు కూడా అదే ఇంప్లిమెంట్ చేస్తాడు, భారత్ బెంజ్ కూడా అదే ఇంప్లిమెంట్ చేస్తాడు. సో ఇదంతా ఏంటంటే ఫర్ కామన్ ప్రాపర్టీస్, ఫర్ యూనిక్ ప్రాపర్టీస్ వీ కెన్ గో ఫర్ స్టాటిక్ వేరియబుల్స్, సారీ ఇన్స్టాన్స్ వేరియబుల్స్. ఓకే, ఫర్ యూనిక్ ప్రాపర్టీస్ వీ కెన్ గో విత్ ఇన్స్టాన్స్ వేరియబుల్స్, ఫర్ కామన్ వేరియబుల్స్ విల్ గో విత్ స్టాటిక్ వేరియబుల్స్. సో దట్ ఈస్ ద బిహేవియర్ ఆఫ్ స్టాటిక్ వేరియబుల్స్. కూల్, లెట్ అస్ సీ ఎన్ ఎగ్జాంపుల్. సో యాజ్ యూజువల్ ఇన్స్టాన్స్ వేరియబుల్స్కి లాగే స్టాటిక్ వేరియబుల్స్కి కూడా డిఫాల్ట్ వాల్యూస్ ఉంటాయి. సో స్టాటిక్ స్ట్రింగ్ ఇంజన్ సోర్స్, నేను ఇప్పుడు ఏ వాల్యూ అసైన్ చేయట్లేదు. నెక్స్ట్ ఇన్స్టాన్స్ వేరియబుల్ మోడల్ స్ట్రింగ్ ఇన్స్టాన్స్ వేరియబుల్ బ్రాండ్. సో ఒక మెథడ్ క్రియేట్ చేస్తున్నాను, పబ్లిక్ వైడ్ సెట్ అట్రిబ్యూట్స్ లేదా సెట్ వాల్యూస్, సెట్ అట్రిబ్యూట్స్ అని ఉండాలని లేదు, సెట్ వాల్యూస్ అనే వచ్చు. ఓకే, ట్రై టు ఫాలో ద ఆర్డర్. సో దేర్ ఇస్ అన్ ఇంజిన్, నెక్స్ట్ స్ట్రింగ్ మోడల్, నెక్స్ట్ స్ట్రింగ్ బ్రాండ్. సో ఇంజన్ సోర్స్ అవసరం ఉందా? యాక్చువల్గా అయితే అవసరం లేదు, యూ కెన్ అవాయిడ్ దిస్, నో నీడ్ టు యూజ్ ఇట్ హియర్. సో జస్ట్ వీ నీడ్ ద సెటస్ ఓన్లీ ఫర్ మోడల్. సో మోడల్ ఈజ్ ఈక్వల్ టు మోడ్, brand is equal to BRT. Okay, now main method. ఇప్పుడు మెయిన్ మెథడ్ క్రియేట్ చేస్తున్నాం. అలాగే మనం డిస్ప్లే చేయాలంటే ఇంకొక మెథడ్ క్రియేట్ చేద్దాం, పబ్లిక్ void show values. So within the show values system.out.println model, మోడల్ సిస్టమ్ డాట్ అవుట్ డాట్ ప్రింట్ఎల్ఎన్ బ్రాండ్. సో బ్రాండ్ ఇంజన్ సోర్స్ ఇప్పుడు మెయిన్ మెథడ్ క్రియేట్ చేసి I'm going to create a vehicle. V1 is equal to
new vehicle. Prepare this for 3 vehicles. మీరు ఎన్నైనా చేసుకోవచ్చు. నా యూజువల్ అప్రోచ్ ఏంటంటే నేను ప్రతిదానికి 3 ఆబ్జెక్ట్స్ క్రియేట్ చేసి మీకు డిఫరెన్స్ చూపిస్తుంటాను. యూ కెన్ క్రియేట్ ఎనీ నెంబర్ ఆఫ్ ఆబ్జెక్ట్స్, 3 చేయాలని రూల్ ఏం లేదు. V1 డాట్ సెట్ వాల్యూస్, సో లెట్ మీ సెట్ ద మోడల్ 407. అలాగే V2 డాట్ సెట్ వాల్యూస్ TD 100, బ్రాండ్ ఇస్ భారత్ బెంజ్. V3 డాట్ సెట్ వాల్యూస్ 1035, ఐషర్. కూల్. ఇప్పుడు డిస్ప్లే చేద్దాం. సో వెహికల్ 1 దానికి సంబంధించిన వాల్యూస్ని వెరీ సింపుల్ ఒక మెథడ్ని కాల్ చేస్తే అయిపోతుంది, షో వాల్యూస్, దట్స్ ఇట్. అలాగే వెహికల్ 2, వెహికల్ 3, చేంజ్ ద నేమ్స్ అబౌట్ వెహికల్ 2, చేంజ్ ద ఆబ్జెక్ట్ ఆల్సో V2 డాట్ V3 vehicle 3. See the output. Okay, so vehicle 1 engine source null undi chusara, ante mana value assign cheyaledu engine source ki kabatti null undi. Ippudu mana value ni assign cheddam. I am going to assign the value by using class name vehicle dot engine source diesel. Okay, so control F11. Now see there, ఒక్క సారి డీజిల్ అని అసైన్ చేస్తే అన్నిటికీ డీజిల్ వచ్చేసింది. ఓకే, మీరు వెహికల్ అనే క్లాస్ నేమ్ తోనే కాదు ఆబ్జెక్ట్ అని సెట్ చేయండి. V1 డాట్ ఇంజన్ సోర్స్ ఓన్లీ V1 కే వస్తుంది అని అనుకోవద్దు. ఒక్క ఆబ్జెక్ట్ వాల్యూ చేంజ్ చేసిన అన్ని ఆబ్జెక్ట్స్ కి రిఫ్లెక్ట్ అవుతుంది చూసారా. వెహికల్ 2 కి వస్తుంది, వెహికల్ 3 కూడా వస్తుంది ఇఫ్ వెహికల్ 1 సెట్స్ అ వాల్యూ, బికాస్ స్టాటిక్ ఈజ్ అ షేర్డ్ మెమరీ, ఇన్స్టాన్స్ ఇస్ అన్ నాన్ షేరబుల్ మెమరీ. ఇన్స్టాన్స్ వేరియబుల్స్ ఎప్పుడు కూడా ఏ ఆబ్జెక్ట్ కి ఆబ్జెక్ట్ కంట్రోల్లోనే ఉంటుంది, బట్ స్టాటిక్ వేరియబుల్స్ మాత్రం ఇట్ ఈస్ అవుట్ ఆఫ్ ఆబ్జెక్ట్ కంట్రోల్, ఇట్ విల్ బి విత్ ఇన్ ద క్లాస్ ఏరియా. ఆ క్లాస్ ఏరియాలో ఉంటాయి, సో క్లాస్ ఏరియా నుంచి హీప్ ఏరియా కమ్యూనికేషన్ జరుగుతుంది అన్నమాట. దిస్ ఈస్ వాట్ ద ఫస్ట్ 2 మెమరీ సెగ్మెంట్స్ ఆఫ్ JVM. సో క్లాస్ ఏరియా అండ్